นวดครั้งที่หนึ่งสิรู้สึกอยากนอน นวดครั้งที่สองบ่ตื่นเลยว่ะ เอาส่ำนี้ละกัน จบก่อนซะ ล่าสุดน้องธิดาลาวกะเปิดฮ้านเสริมสวยเป็นอาชีพเสริม ตั้งชื่อว่าธิดาซาลอน ลูกค้าคนแรกกะคือแม่เพิ่ง เกือบเอาชีวิตบ่รอด เดี๋ยวไปฮับชมพร้อมๆ กันเลย ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง พบพ้อกันคลิปนี้ท่านผู้ชม FC แฟนคลับ เอาเรื่องเป็นตาฮักเป็นตาแพงของน้องธิดาลาวกับแม่เพิ่งเนาะ ซึ่งเป็นลูกเป็นเต้ากันเนาะ ได้ใช้ชีวิตร่วมกันมาสักระยะหนึ่งแล้ว ก็ปรากฏเห็นว่าบ่ว่าจะเป็นพ่อภู บ่ว่าจะเป็นแม่เพิ่ง ปัจจุบันนี่นะ ดึงเอาลูกสาวธิดาลาวไปครอบครองอยู่ในใจเอาไว้เรียบร้อยแล้วแหละ บ่ว่าน้องจะเฮ็ดอีหยัง แม่ก็มีฮอยยิ้ม พ่อก็มีฮอยยิ้ม มีแต่แนวเป็นตาหัวม่วนๆ ข้อยเชื่อว่าคันมื้อใดที่น้องธิดาลาวบ่ได้อยู่เฮือนนำนี่ พ่อกับแม่คงจะอยู่บ่ได้ดอก คงจะคิดฮอดลูกคนนี้แน่นอนเนาะ แล้วบัดนี้ การที่มีกระแสดรามงดราม่าก็เฮ็ดให้ทางบ้านศรีวิไลก็เกิดความตึงเครียด บ่ว่าจะเรื่องลิขสิทธิ์เพลงฮอดฝันข้ามขอกข้ามโขง บ่ว่าจะเรื่องการเรื่องงาน ท่านผู้ชม FC แฟนคลับ ก็ยังไคหน่อยหนึ่ง ที่ว่ามีน้องธิดาลาวคิดคอนเทนต์เนาะ เปิดฮ้านธิดาซาลอน ฮ้านเสริมสวย ฮ้านสระผม แม่เพิ่งเพิ่นกะใช้ให้ลูกเพิ่นสระผมให้ซั้นดอก ลูกเพิ่นทั้งสระทั้งเว้า เว้าจ้อยจ้อย และทุกคำเว้าออกมากลายเป็นเรื่องตลกขบขัน ท่านผู้ชม ทั้งยายรุ่นก็อดหัวบ่ได้ ทั้งแม่เพิ่งก็อดหัวบ่ได้ ว่าซั้นเด้ มาตรฐานสูง สัวจะสระแล้ว ทั้งน้ำเข้าดังเข้าปากแม่เพิ่งหมดว่าซั้น คงจะสระเทื่อเดียวนี่แหละก็สิลาบแล้วแหละ คงจะบ่มาสระอีกต่อไปว่าซั้นเด้ โอ้ย คอร์สสระผมของน้องธิดาลาวมีเพียงแต่สองคอร์สเท่านั้น อันคอร์สที่สองนี่คอร์สเป็นตาย้าน หลับบ่ตื่นคอร์สที่สอง โอ้ย แม่เพิ่งก็พอเท่านี้ก่อนเด้อ พอแล้ว สิบ่สระแล้วแหละว่า มื้อหนึ่งพ่อภูย่างเข้ามา บอกพ่อภูสระบ่ พ่อภูก็บ่ บ่สระ บ่กล้าสระ ย้านหลับบ่ตื่น ธิดาซาลอนเฮ็ดเส้น ท่านผู้ชม FC แฟนคลับ เนาะ ก็คือว่าน้องธิดาลาวนี่นะ คือเป็นคนกำลังวัยกำลังซนแหม วัยกำลังซน วัยกำลังดื้อ วัยกำลังเฮียนฮู้ คนส่ำนี่นี่นะ เป็นคนที่กำลังเฮียนฮู้และกำลังทดลอง ลองผิดลองถูกก็แม่นช่วงนี้แหละ คนอื่นเว้า คนอื่นว่า คนอื่นเฮ็ดนี่เขาจะจื่อจะจำไว้ดีที่สุดแม่นช่วงอายุส่ำนี้ก็ ท่านผู้ชม รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้สาก่อน อนุญาตจากเจ้าของคลิปก็คือช่องของพ่อภูศรีวิไล จัก 2-3 นาทีแล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย คือจั่งใด๋คะ ป๊าด ช่างทำผมเด้นี่ ช่างทำผมเตะ ช้างทำผม ช้างหรือช่าง ช่าง ช่าง ช่างหรือช่าง ร้านเปิดแล้วเด้อค่ะ ร้านทำผม รอดบ่เนาะข่อยนี่เนาะ สิรอดบ่เนาะลูกค้านี่เนาะ เปิดแล้วเด้อค่ะ ร้านทำผม เทื่อละ 500 บาทค่ะ ตายแล้ว มีผู้ใดเห็นเด้อ ร้านทำผมแบบพื้นบ้านเด้ บ่ได้เฮ็ดง่ายๆ เด้ นางเฮ็ดอยู่พื้นบ้าน นางเฮ็ดอยู่พื้นบ้าน เสียค่ะ เสีย เสียค่ะ แนวสีดผมก็บ่แม่นฝักบัวได้ใส่ได้ เสียอยู่ จะเข้าดังจะเข้าปาก ร้านสระผมพื้นบ้านสูตรธิดาลาวค่ะ ค่ะ จะรอดหรือจะรุ่งก็มาลุ้นกันนะคะ ลุ้นกันค่ะ เสีย เสีย มีสปานวดผมนำด้วยค่ะ นวดครั้งที่หนึ่งสิรู้สึกอยากนอน นวดครั้งที่สองบ่ตื่นเลยว่ะ เอาส่ำนี้ละกัน จบก่อนซะ พ่อเป็นหยัง พอซะ พ่อเป็นว่าหัก นี่นะคะร้านทำผม ธิดา ค่ะ พ่อเป็นคอหัก คอหัก เอาไปผ่านมามาสระได้เด้อค่ะ ร้านทำผมมืดมากสิติดป้ายไว้ดอก บาดธิดาสระนี่ละแม่สิแก้แค้น สระผมยังไงจนอิ่มน้ำเนาะ เอาเนาะ เข้าปากเข้าดังเบิดเอาเลย มันว่าได้เหรอ สระผมมันเปียกมาตัว เปียกได้บ่ยอมเดหัวออกมา ยายรุ่นสระผมให้หนูแฮงกระเต็กกว่าหนูสระดอก สระผมให้แต่ละเทื่อ ซ้ำอาบน้ำให้ เปียกเบิดตุก เดี๋ยวแต่ละเนาะ บอกว่ายับออกมาแน่ บ่ หนูเจ็บคอสั่น นี่นะคะ เดี๋ยวมาดูขั้นตอนการนวดเด้อค่ะ บาดนี้ หลับเด้อบาดนี้ สิเข้าขั้นตอนการหลับแล้วบ่ตื่นแล้วค่ะ คือเว้าเป็นตาย้านแท้ค่ะ ช่าง นี่นะคะ แล้วหนังหัวเลิก เอ้ย ไม่ใช่ สระตอนแรกๆ ด้วยนะพ่อภู อยากลองสระไหม ไม่ ว่าซั่น เพราะว่า นวดสบายนะ นวดเลยค่ะ นี่รู้แล้ว นี่ นี่เด้ สิมาสอนสระผม เราจะมาสระตรงนี้ด้วยค่ะ ตรงนี้ นี่ตรงนี้ เพราะว่าถ้าเราสระตรงนี้ ขี้ฝุ่นมันสิมาติดตรงนี้หลายกว่า เจ้าของร้านยังบ่ได้สระผมอยู่ เจ้าของร้านบ่ทันสระ เจ้าของร้านจั่งใด๋มาหัวหยุงหัวหยองแท้ ลืมมัดผม ของร้านกับหัวมันเหมือนกัน หัวเหม็นอีหยัง หัวนก นี่คือธิดาซาลอนนะคะ สระผมพื้นบ้านค่ะ นั่งเกียกน้ำสระอยู่นี่ล่ะ คือข้อยเห็นแล้วนะ คือข้อยก็บ่อยากเห็นคนเดียว ข้อยบ่อยากมีความสุขเพียงแต่คนเดียวของข้อย ข้อยต้องให้ FC แฟนคลับของข้อยและ FC แฟนคลับของน้องธิดาลาว บ่ว่าจะอยู่ใกล้อยู่ไกล ได้เห็นได้มีความสุขนำกัน อันนี้คือความสุขเล็กๆ น้อยๆ ที่บ้านฮักศรีวิไล และบ้านโฮมฮักของน้องธิดาลาว ซึ่งพวกเฮานี่บ่ว่าจะอยู่ฝั่งของเบื้องนี้ ฝั่งของเบื้องนั้น บ่ว่าจะอยู่ทางต่างแดนเนาะ อยากให้พวกเจ้ามีความสุขนำกัน เวลาเฮ็ดมาลัย พวกเจ้าก็โอนมาลัยเสียเงินไปให้น้องนำกัน เวลาที่น้องสร้างสรรค์ผลงานเฮ็ดให้เฮามีความสุข เฮ็ดให้เฮามีเสียงหัวเราะ เจบ่าวลาวก็อยากนำเสนอ อันนี้มันคือผลตอบแทนที่ทุกคนลงเฮือเทแฮงติดตามน้องธิดาลาว บางคนก็ตั้งคำถามว่า บางคนที่บ่มักขี้หน้านะ มันมีคนฮักแล้วมันก็ต้องมีคนซัง บัดพวกที่ซังธิดาลาวก็บอกว่าธิดาลาวมีดีอิหยัง เป็นหยังพวกเจ้าต้องไปติดตามมัน เออ พวกเจ้าติดตามมันแล้วพวกเจ้าได้หยังคืนมา บางคนก็ตั้งคำถามแบบนี้ อันนี้แหละอยากตอบเลยว่าสิ่งที่พวกเฮาจะได้จากการติดตามเป็น FC ของน้องธิดาลาว คือความสุขล้วนๆ เฮาอาจจะบ่ได้เงินบ่ได้คำกลับคืนมาอิหยังมากมาย แต่เฮาได้ความสุข อย่าลืมได๋ มีด็อกเตอร์ทั่วโลกวิจัยออกมาแล้วว่า พวกเจ้าหัวมื้อละน้อยน่ะ อายุของพวกเจ้าจะยืนยาวขึ้นบ่จักกี่วัน เพราะฉะนั้นแล้ว เฮาก็เอาน้องธิดาลาวนี่ มาเติมเต็มสิ่งที่พวกเฮาขาดไป บางคนอาจจะเจอปัญหาชีวิตมา บางคนอาจจะเจอปัญหาครอบครัวบ่มีความสุขมา อยู่นำกันพ่อแม่ลูก พ่อบ่เป็นตา หรือแม่บ่เป็นตา ลูกก็ง่วมก็เหงา เออ บ่มีความสุขในครอบครัว อาศัยเบิ่งความเป็นตาน่าฮักของน้องธิดาลาวนี่ พอจะเฮ็ดให้ชีวิตคนทางไกล ไกลบงไกลบ้าน มีความสุข มีฮอยยิ้ม อันนี้แหละสิ่งที่พวกเฮาได้มาน่ะ มันหลายกว่าเงินกว่าคำที่พ่อแม่เสียไป ที่โอนมาให้เป็นมาลัยน้องธิดาลาวด้วยซ้ำไป ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวก็ขอนำเสนอคลิปนี้เอาไว้เพียงส่ำนี้ก็แล้วกัน ใผสนใจ ผู้ใดอยู่มอ ก็สามารถไปใช้บริการธิดาซาลอนได้เด้อ แต่ต้องระวังได๋ ไปใช้อาจจะบ่ได้ตื่นก็เป็นไปได้ สำหรับคลิปนี้ขอฝากไว้ส่ำนี้ละ สบายดี